하려고요. 아 그럼 지금부터 찍는겨? 네. 뭐야 사전에 얘기도 엄청 얼른 들어가시죠. 점사 봐야 돼요. 선생님 오늘 테스트부터 시작할 거예요. 나 테스트? 네. 아 나 오늘 테스트 받는 날이야? 네. 아 그런 거야? 네. 알았어. 아 근데 반갑다 인사도 못했잖아. 아 인사요? 오늘 인사 생략하고 들어가실게요. 점사 들어가실게요 선생님. 바로? 네. 아니 나도 숨 좀 쉬게 이거 구슬근육을 좀 챙겨야지 어쩌 그려. 사주 올라드리겠습니다. 사주? 네. 아 그 1900 적으세요 선생님. 어이없네. 1900? 네 음력이에요 선생님. 음력이에요? 네. 어떠실까요? 참 화려한 걸 되게 좋아해. 아 그래요? 자기가 보석인 줄 알아. 안 그래도 제가 봤을 때는 그렇게 보입니다. 공주병이지? 하나에? 어? 공주병처럼 보이나요? 공주병도 참 심한 공주병이야. 자기가 왕인 줄 알아. 어디 경지까지는 올라갔다 그래. 아 이분이요? 뭐 최고의 자리, 대표 자리? 네. 근데 그 위로 나와. 아 대표 자리보다는 훨씬 더 위다. 근데 참 성향이 참 말하기가 조금 거시기하네. 왜일까요? 방송에서 나 그냥 나오는 대로 할게요. 네 그냥 말씀해 주세요. 갈보갈보 그래. 갈부갈부요. 왜 우리 흔히 말하면 여자가 이제 조금 지조가 없는 여자들을 갈보라 그러지. 갈보 같은 년 갈보 같은 년 그렇게 나와. 어디 한 남자 하나 두고서는 몰라 지금은 어떤 상황인지 모르겠지만 그래도 지금은 그래도 지 위치를 지키려고 그래도 한 자리에 머물러 있다 그래. 네. 근데 그 여자 성향은 그러질 못한다 그러신다. 다 만인이 남자가 다 자기 거라 그래. 만인의 남자가. 어. 좀 그렇지 않나요 그럼요? 근데 이 여자분 성향이 네. 참 새로운 것을 참 좋아해. 새로운 것을 많이 찾아다니는 여자지. 네. 물론 내가 앞에 소도에서 얘기했지만 화려한 것도 좋아하지만 자기가 보석인 줄 알아. 참나 이게 참 점사 이상하게 나오네. 뭐야 처음부터 점사를 왜 이런 걸 줘. 말하기가 좀 그래. 막 욕밖에 안 나와. 뭔데요? 뭔데요? 할머니가 뭐라고 하시는데요? 갈보 같은 년 때려 죽이려고 그래. 더워라. 열불나. 또 따로 보이시는 건 없으신가요? 지금 속에 화가 나오셔서 더우신 거예요? 네, 지금 얼굴 빨개졌잖아. 네. 볼터치 하신 것 같습니다. 아름다우세요. 음식점도 네. 전에 뭐 무슨 장사를 했던 어쨌든 음식점도 그냥 이런 먹는 장사가 아니고 술 파는 장사 하지 않았어? 네 맞습니다. 그치? 네. 그 하류계 그런 여자 같아. 네. 근데 지금은 그래도 자기가 어떤 경지에 올라가서 자리는 잡고 있다 하지만 그래도 하반기 내년 수준에는 참 큰일이 있다 그래. 이분한테요? 근데 이상하게 12구설이 끊기질 않아. 근데 그게 관제로 가겠지. 그럼 내년에 잘하면 관제가 붙을 수 있다라는 말씀이신 것 같아요. 그 위치에서 그냥 뚝 떨어진다 그래. 내가 막 이 소리 하는데 왜 막 내가 막 부들부들 떨려. 평소에 그럼 좀 관리 잘 하셔야 되겠네요. 주변 관리를. 주변 관리를 잘 해야 되는데 네. 내가 그러잖아. 어찌됐든 간에 작년 올 수준에 초에 자기가 운세가 좋아서 그 경지까지는 올라갔다 하지만 그 전자부터 참 말이 많아. 구설이 많아.
항상 그런 구설을 끼고 사는 여자라고 보면 돼요. 왜? 뭐 때문에? 남자. 남자 때문에. 어쩔 수 없이. 근데 지금도 자기 위치를 지키려고 많이 노력은 한다 하지만 그래도 남자는 열은 많이 보인다. 도대체 누구나 이게. 나 진짜 막 승질나서 못 보겠다 점사를. 너무 화가 나세요? 아니 그래서 여기서 지금 욕이 나오는데 그렇다고 이거 방송 찍는데 막 욕을 할 수는 없잖아. 어떤 욕이 나오시나요? 응? 욕해도 돼? 뭔데요? 어? 어떤 심한 말이시길래 궁금해서. 우리 갈보 같은 년이 제일 큰 욕이에요. 여자한테는. 사실 이렇게 큰 욕을 하셨는데 이분이 네. 김건희 여사이십니다. 영부인? 네. 말이 돼? 지금 나하고 장난치냐고. 어쩔 거야 이거. 김건희 여사님의 사주였습니다. 선생님 좀 놀라시죠? 어머니 하고 돌아. 괜찮으실 거예요, 선생님. 괜찮죠? 네. 그렇다고 뭐 내가 가짜 점사는 볼 수는 없잖아. 네. 어찌 됐든 네. 이제 말은 이쁘게 해야 되겠네. 네. 그렇죠? 우리 영부님께서는 참 지금도 새로운 거를 참 많이 찾으러 돌아다니셔. 그런 새로운 거를 참 많이 의심도 많지만 호기심이 참 많아. 호기심 많은 여왕님이시네요, 우선은. 근데 너무 지금은 그렇게 나대는 게 안 좋은 거야. 방송에도 지금 많이 나오지만 그래도 영부인은 영부인답게 좀 자숙을 하시는 게 제가 볼 땐 좋을 것 같아. 지금 앞으로는 지금부터는 지금은 이제 이렇게 하반기에서 지금 상반기로 넘어가는 시즌이잖아요. 네. 하반기 넘어가부터는 지금부터 이제 올라가면서 더 큰 산에 가로막혔다 그래. 그러니까 내년 수준에 좀 많이 조심을 하셔야 될 거야. 혹시라도 이거를 좀 혹여라도 보신다면 조금 자숙하시는 것도 괜찮으실 것 같네요. 많이 자숙하셔야지. 전자에 깔아놓은 게 좋은 소리만 있지 않아. 네. 그치? 다 나쁜 소리야. 네. 당황해 하지 마시고요, 선생님. 내가 당황스러워서 그래 지금. 아니 어떻게 사주를 불러줘도 그렇게 세상에 최고의 영부인님을 저기 사주 불러놓으면 나보고 어떡하라고. 모든 만인들이 아시니까 선생님의 연구맘을 만인들한테 더 오픈할 수 있는 기회가 되지 않을까 하는 그런 마음에 불러드려봤는데 저도 많이 당황스러워요. 근데 전자에 이제 지나간 건 지나간 거지만 네. 그래도 어쨌든 영부인 되셨으니까 이제는 좀 자숙을 하시고 나라 국민을 좀 위해서 좀 살아셨으면 좋겠어. 저도 그렇게 생각하는 1인 중에 하나입니다. 개 고양이만 끌어안고 계시지 마시고. 네, 선생님의 연거맘의 테스트는 여기서 마치도록 하겠습니다. 짜증나 진짜. 본차로 들어가실게요. 네.